그 페이스메이커는 세 개가 있다고 했다. SA 노드 있고, AV 노드 있고, 또 벤트리클도 있다고 했다. 그래서 SA 노드 있는 것이 100번 이하라고 하면 AV 노드를 정시이라고 하는데 이것은 50번 이하가 있고, 벤트리큘러는 그 40번. 그리고 AH가 문제가 없는데 HV가 이제 계획을 피운다고 했고, 그러니까 이 아이디오 리듬이 이제 있는 자리가 뭐 PQRST라면은 SM에서 나온 건 PQRST가 다 있다. AV나도 정신에서 나오는 것은 T는 없고 뭐 QRST가 SM하고 AV는 모습이 똑같지만 P가 없는 것이 그 정신의 리듬이고, 벤트리큘러 리듬은 그 P파라든가 QRS파가 없이 높은 아르파하고 괴이한 그 에스파가 나타난다. 근데 이제 프리모처 아트리얼이라는 것은 이 정상적인 그 SA 노드 파가 T파가 그 T파 쪽으로 당겨지는 것을 말하고, 그래 칸이 좁아지는 것을 말하고, 프리모처 정시널 컴퓨터라는 것은 그 정시안이 있는 그 원래 P가 없는 파기 때문에 이것이 앞쪽으로 당겨지는 거란 말한다. 정시널 프리모처 정시널 컨텍션. 그래서 이제 P가 없는 QRST 파가 그 SA 노드 쪽으로다가 이동하는 것을 말하는 것이고, 그러니까 P 쪽으로 이동하는 것을 말하는 거고, 프리모처 벤트리큘러 컨텍션이라고 하면은 벤트리큘이 고유한 것이 그 P 자리로 이동하는 것을 말하는 거고, 그 다음에 JEB와 VEB라는 것은 그 반대쪽으로 그 원래 그 SA 노드에 PQRST가 있던 것이 그 자리를 지나서 뒤쪽으로다가 정시널 리듬이 나타나는 것이다. 이것이 정시널 이스케이프 비트가 되는 것이고, 벤트리큘러 이스케이프 비트라는 것은 원래 있어야 PQRST에서 그 벤트리큘러 리듬이 그 뒤쪽으로 이동하는 것을 말한다. 이러한 것을 기본적으로 알고 있고, 그래서 이제 그 노멀 사이너스 리듬이라는 것은 그 SA 노드에서 나오는 파니까 100번 이하, 그렇다 해가지고 60번 이하가 떨어지면 브레디카리가 되니까 60번, 100번으로 볼 수가 있는 것이고, 사이너스 어리세미아라고 하는 것은 숨을 마실 때와 뱉을 때의 그 하트레이트가 달라진다. 숨을 마실 때는 렁 쪽으로 많은 피를 가야 되니까 빨라질 수밖에 없고, 얘가 T하고 P 간격이 좀 가까워지고, 뱉을 때는 혹이 되는, 그러니까 이제 그 T하고 P가 좀 벌어지는 것을 그 사이너스 어리세미아라고 한다. 그 리듬이 60번과 100번이 정상인데 60번 이하 되는 걸 뭐 사이너스 브레디카디아라고 해가지고 뭐 PQRS 정상적인 파가 좀 천천히 뛰는 걸 말하고, 빨리 뛰는 거 100번 이상을 뭐 타키카디아라고 하는 것이고, 근데 이제 사이너스 포스 레스트라는 것은 사이너스 리듬이 좀 쉬었다가 하는 데가 있다. 자기가 뛰어야 될 장소에 뛰지 않은 것은 물론, 그러니까 PQRST가 한 파가 없고 그거 지난다면서 잠시 쉬었다가 하는 것을 갖다가 사이너스 포스 레스트라고 하고, 사이너티얼 블록 동심방 차단이라고 쓰는데, 사이너티얼 블록은 PQRST가 한 파가 완전히 사라지지만은 여기서 포스는 없는 것을 말하는 것이고, 쉬었다가 하진 않는 것. 프리머처 아트리얼 컨트랙션 혹은 아트리얼 프리머처 컨트랙션인 것은 정상적인 SA 노드의 PQRST가 앞쪽으로 이동하는 것이다. 그러니까 PQRS에서 그 P가 약간 앞쪽으로 당겨져가지고 아트레이터가 좀 빠질 수 있는 것을 말하는 것이고, 그 P가 T 쪽으로 가까이 오는 것이 프리머처 아트리얼 컨트랙션이고, 이것은 이제 아트레이터가 빨라질 수 있으니까, 이것은 SA 노드는 이제 어차피 꼈으니까 AV 노드를 차단하기 위해서
24시간 모니터링을 해가지고 칼슘체도 그렇고 베라판 메트, 텔레메트를 해서 하트레이트를 좀 떨어뜨려줘야 된다는 것이 나오는 것이고, 이소성, 액토픽 아트리어틱 카데가 있다. SNO드에서만 그 페이스메이커 역할을 하는 것이 아니고 또 다른 페이스메이커 어딘가 숨어 있어가지고 그 SNO에서 나오는 페이스메이커의 PQRST하고 숨어있는 어떤 또 다른 하나의 그 페이스메이커가 같이 뛰는 것이다. 그러니까 하트레이트가 타키카디아라고 했으니까 많이 뛴다. 적어도 100번부터 180번까지 뛰는 것 같다가 액토픽 아트리어틱 카디아라고 해서 PQRST가 똑같은 것이 PQRST가 좀 빨리 뛴다. 원래 것하고 또 다른 하나가 많이 뛰는 것이고, 이 두 개 말고도 더 많은 것이 뛸 수가 있다. 그때는 이제 처음에 그 SM에서 뛴다든가 두 번째에서 뛴다든가 세 번째, 네 번째 이렇게 다른 데서도 그대로 뛸 수도 있는 것이다. 그러다 완더링 한다. 처음에 여기 뛰고 그 다음에 다른 뛰고 또 다른 뛰고 했을 때 그 피파의 모습도 그 뛰는 장소에 따라 가지고 뭐 높이 올라갈 수도 있는 것이고 또 겹쳐가지고 또 구부러질 수도 있는 것이고 또 평평해질 수도 있는 그러한 피파를 나타내고, 아르르 간격도 이제 불규칙할 수밖에 없다. 피파의 모습도 불규칙하고 뭐 칸도 불규칙하고, 그러나 이제 하트레이트는 그만치 않은 것이 이제 완더링 아트리얼 페이스메이커, 이 상태가 이제 부수적인 그 페이스메이커들이 활성화된다고 하면 타키카디아를 될 수 있다. 이걸 멀티포컬 아트리얼 타키카디아를 해서 하트레이트가 100번 이상 뛰지만은 똑같이 이제 그 완더링 아트리얼 페이스메이커처럼 피파의 모습이 높이 올라갈 수도 있고 구부러질 수도 있고 또 평평할 수도 있고 그런 것이다. 또 물론 RR 간격도 불규칙할 수밖에 없는 것이고, 그 아트리얼 플러터라는 것이 있다. 플러터는 그 우선 기준선이 일정하다는 것이고, 또 특징이 이제 톱니 모양을 나타내는데 R-도 짧은 것 사이사이에 더 많은 피파가 있다는 것이다. 그러니까 규칙적인 그 R 사이에 그 규칙적인 그 피파가 더 많이 생기는 것을 갖다가 아트리얼 플러트를 해가지고, 아트리움은 원래 이제 100번 이하인데 여기서는 뭐 250번, 350번 뛸 수도 있는 것이고, 펜트리클은 뭐 아트리움보다 못하지만 그래도 그 반 정도, 뭐 125번이라든가 350의 반 정도를 뛰는 톱니 모양의 RR라든가 PP를 나타낸다는 것을 봐야 되고, 이것이 깨진 것, 기준선도 없고 RR 간격도 일정하지 않고 또 피파도 모양이 각색인 것이 아트리얼 바이브레이션을 해가지고, 플러터는 바이브레이션 액션에서 치료하는데, 그래서 이제 저혈할 때는 디지털 디렉터를 써가지고 하트레이트를 좀 천천히 뛰게 강제적으로 뭐 ND-디아스톨 볼륨을 크게 하고, 가슴체는 아고니스트이기 때문에 이것이 이제 혈압은 조금 오를 수가 있다. 그렇기 때문에 이제 고혈압일 때는 디지털을 쓰지 말고 이제 베타 브로커 또 혹은 또 뭐 클래스 3 이런 것을 써야 되고, 그 바이브레이션 같은 경우에는 이제 그 플러터 같은 경우는 그 피를 옮길 수가 있으니까 ASH라든가 ASA에 문제가 있을 때는 그 부작용이 있을 때는 클로피도고에 같은 것을 같이 쓰는 것이 치료 방법이 될 수 있겠고, 정시전이라는 것은 그 SA 노드가 아니고 AV 노드의 페이스메이커가 움직이는 걸 말하는데, 정시를 프리머처 컨트랙션이라고 했다. 아트리얼 프리머처 컨트랙션처럼 이거는 정시전이 앞쪽으로 오는 것인데, 정시전이라는 것은 피가 없는 정상적인 QRS파다. QRS파가 원래 피파가 있어야 할 장소를 점령해가지고 그 자리에 바로 QRS가 SA 노드 QRS 똑같은 것이 나타나는 것이고, 가끔 나타나는 것을 말하는 것이고, 이것이 뒤쪽으로 가는 거. 그러니까 원래 그 PQRS가 있어야 할 SA 노드 자리 끝난 다음에 좀 지나서 이제 이탈돼가지고 정션이 나타나니까 피가 없는 QRST 정상적인 SA 노드와 같은 것이 나타나는 것을 정셔널 이스케이프 비트라고 한다. 뭐 이것은 고유한 그 정션의 리듬이 PQRS가 끝난 다음에 나타나는 것이고, 벤트리클이 이제
고유한 것이 나타나면 이제 이것가 VEB라고 하는 것이고, 그 접합부성 리듬이라는 것은 그 정션의 그 리듬이라는 것은 원래 SA 노드가 아니고 AV 노드이기 때문에 50번 이하다. 좀 천천히 뛰는 것, 40번, 50번을 나타내는 것이고, 이것이 가속되는 거. 그래서 이제 뭐 그렇지만은 100번 이하, 6번부터 100번까지 정상적인 리듬처럼 뛰는 것. 원래 그 SA 노드의 반밖에 안 되는 것인데 SA 노드처럼 그 뛰는 것이 엑셀레이티드, 가속된 그 정신을 리듬이라고 하고, 물론 이제 접합부성 리듬이나 엑셀레이티드 정신을 리듬의 특징이라는 것은 모양은 그 SA 노드와 똑같이 QRS, T가 있지만 P파가 없다는 특징을 항상 염두에 둔다. 벤트리큘러 프리머처 컨트랙션 혹은 또 프리머처 벤트리클 컨트랙션이라는 것은 그 벤트리클의 고유한 파라는 것은 그 높은 아래 올라가고 그 넓고 깊은 계기한 S파가 나타나는 것인데, 물론 일단 T는 없고, 이것이 정상적으로는 PQR에서 SLS 노드의 그 P자리에 나타나는 것을 갖다가 그 심실 조기 수축이라고 할 수가 있다. 그러니까 정시럴 리듬이 있는데, 정시럴 리듬이 어디에 나타나냐면은 그 P파자리에 나타나는 것이 앞으로 당겨진 것이고, 뒤로 가는 거, QRS가 T가 있어야 할 장소가 뒤로 가는 걸 갖다가 벤트리큘러 이스케이프 BT라고 한다. 고유한 그 정신을 리듬이라는 것은 원래 이제 SA 노드가 100번 이하고 AV 노드 정신이 50번이라고 했고, 그 다음에 벤트리클은 뭐 40번 이하라고 볼 수 있고, 천천히 뛰는 편이다. 20번부터 40번 뛰는 것이 아이디오 고유한 벤트리큘러 리듬이라고 할 수 있는데, 이것이 엑셀레이트가 되면은 그래도 이제 100번까지 SN으로처럼 뛸 수는 있다. 아까 엑셀레이티드 아이디오 벤트리큘러 리듬인데 40번부터 100번이다. 60번부터 100번이 아니고, 벤트리큘러 타키카르디아는 그 심박이 이제 타키카르디아 때문에 100번, 200번 뛰는데, 모양이 그 높은 R와 그 R의 S파가 나타나는 QRS가 상당히 그 커진, 정상이 2.5 카닌데 그보다 훨씬 커진 파를 나타내고, 그 심박수는 커지고, 그 P파는 존재하는데 QRS 보관하고, 또 QRS의 그 간격은 뭐 이렇게 QRS 폭이 상당히 넓고 계기가 크게 나타나면 일단 VT, 벤트리클러 카디아로 볼 수가 있어야 된다. P파와 QRST가 구분이 됩니다. QRS하고 P파가 뭐 구분이 되는 것도 같은데, 그 S파에 쭉 내려갈 때 보면은 그 하부에 그 조셉션 그 앵글 같은 것도 나타나기도 하고, 또 중간중간에 그 정상적인 QRS파가 캡처, 포획된 거라든가, 융합된 거, 그 후전된 그 벤트리큘러의 그 정상파처럼 R가 높고 계기한 그 S파가 나타나는 것이 있다든가, 혹은 또 브루가다 신드롬처럼 V1, 2, 3에 뭐 R-R'가 떨어지는 것이 있는데, 물론 이제 그 QRS가 그 이점보다 훨씬 큰 것이 나타날 수가 있는 것이고, 이런 것이 있을 때 우리가 벤트리큘러 타키카르디아라고 하고, 100, 200번. 이것이 이제 무서운 것은 이것이 이제 토르사데 포인트라든가 벤트리큘러 파이브러시 된다는 것인데, 토르사데 포인트라는 것은 토르사데가 이게 나선이라는 것이다. 나사처럼 돌아가는 것, 혹은 그 파도 모양을 나타내는 것으로 해가지고 QRS 폭이 그 상당히 파도 모양을 나타내고 있다는 것. 근데 이것은 이제 벤트리큘러 파이브러시로 갈 수 있는 것인데, 또 벤트리큘러 플러터라는 것은 QRS하고 P파도 이제 아예 동일해가지고 구분이 안 되는 것이다. 어떤 뭐 조셉션 앵글 같은 것도 없고, QRS와 T가 구분할 만한 어떤 건덕지가 없는 것, 사인파 같은 것이 벤트리큘러 플러터라고 해가지고, 플러터이기 때문에 뭐 기준선이 있지만은 또 RR이 있는 것 같지만은 또 없는 것 같은 그런 모습을 볼 수 있고, 파이브레이션은 이제 기준선이라든가 RRS인가 QRS처럼 구분이 안 되는 그런 것을 말하는 것이고, 의식이 이제
그렇거나 타키카디아는 의식이 없을 때는 이제 AED, 오토 익스터널티 하이브리드 쓰고, 의식이 있으면은 리도케인을 IV를 갖다가 뭐 킬로그램당 뭐 CC를 해줘야 된다는 것으로 알고 있고, 그 퍼스트 디그리 혹은 프라이머리 AV 블록이라는 것이 있다. 이것은 그 PQR에서 PQ의 거리가 원래 5칸 그 이하인데 그 이상 커져 있는 것. 그 나이가 들면 이런 일이 생길 수가 있다. 그걸 갖다가 이제 프라이머리 혹은 또 퍼스트 디그리 AV 블록이라고 해가지고 그러니까 R 간격이 좀 넓어진 거. 정확히 해서 PQ 간격, 혹은 PR 간격이라고 하는데 RR가 아니고 PQ 간격이 인터벌, 있다. 뭐 PQ 인터벌이 넓어진 거. PR 간격이라고 여기 되어 있고, PR 간격이 5칸 이상 넓어진 것을 말하는 것이고, 이 원인은 이제 SA 노드의 그 생리적 차단이 지연된 것이고, 그다음에 약물이라든가 뭐 베이거스 너브가 흥분됐다든가 잠재는 모드가 되겠죠. 그러니까 또 다른 질환 등의 원인이 될 수가 있는 것이고, 그다음에 이 PR가 이것이 이제 넓어진 것이 길어진 것만이 아니라 이것이 차츰차츰 뒤로 갈수록 길어지다가 하나의 그 P판에 있는데 QRS파가 사라지는 것, 그 이스케이프 된 것을 갖다가 벤트리클러 이스케이프 비트라고 한다. 이것을 뭐 비트 1, 2라고 한다. 뭐 예를 들어 아르파가 뭐 2개 있을 때 뭐 QRS가 하나 없어진다는가, 뭐 이렇게도 될 수가 있는 것이고, 모비츠리고 1, 2라는 건 웬케바흐가 이것을 갖다가 알려진 것이고, 웬케바흐 2의 이제 모비츠 2의 그 투투라고 하는 것은 길어지다가 없어지는 게 아니라 갑자기 이제 사라지는 것. QRS가 P판에 있는데 QRS가 사라진 것을 갖다가 모비츠 투투 블록이라고 하고, 컴플리트 AV 블록이라는 것은 뭐 P판 P파대로 띄고 QRS판은 QRS파를 띄는